지금 여기가 어디냐? 여기 양산 물금에 있는 냉동 컨테이너 전문 업체예요. 여기 영화에서 많이 보셨을 거예요. 이런 데서 막 영화에서 막 살인 사건이 일어나고 이런 데서 막 저런 거 하잖아요. 마약 밀거래. 근데 아니고 진짜 체험 삶의 현장이에요, 여기가. 가치주 사장님. 네. 예. 지금 여기 오른쪽에 이래 보이는 것들, 이게 길이 6m짜리 20피트 냉동 저기 20피트짜리인지 알죠? 예. 예. 높이는 어차피 똑같잖아요. 높이는 틀립니다. 높이 틀려요? 20피트는 높이가 2m 60이고, 예. 40피트 높이가 2m 89예요. 1피트 차이 납니다. 예, 예. 어차피 큰 거 할 거예요, 저는. 네, 40피트짜리. 그래서 이제 여기 그 냉동기 메이커별로 네네네. 뭐 캐리어, 서머킹, 다이킨. 근데 내가 한 거는 그때 봤던 게 예. 다이킨하고 예. 캐리어인데 또 예. 썸머킨이라는 게 있어요? 서머킹은 이제 마이너스 35도 떨어지는 거고. 그렇게까지 예. 필요 없고요. 예, 예. 우리는 그냥 마이너스 20도만 떨어져도 네네. 유지하면 그러면 돼요. 이제 전에 그때 캐리어. 갔던 게 다이킨 2012년식 같더라고요. 12년식 예, 갔어요? 그때 사장님 옷 직접 보시고 예. 좋은 거로 외관도 좋고 기계 좋은 거로 선택을 하셨거든요. 맞아요. 그래서 여기 있는 것들이 이제 여러 가지 연식별로 저거는 앞으로 정비해야 될 물건들이고. 이건 저거 한번 볼게요. 제 거. 예, 여기 지금 내가 세가위를 깔아놨어요. 요거예요? 예, 깐 거? 2007년 2개하고 2008년 하나 이렇게 깔아놨으니까. 7년, 8년이면은 일단 가격은 얘기하지 말고요. 네네. 근데 외관이 조금 이제 저거네요. 저런 거 텐트는 펴져요? 다 있습니다. 저는 안 펴집니다. 안 펴지죠. 예, 예. 근데 근데 중요한 건 안에 성능에는 그 전혀 문제가 없습니다. 근데 연식에 따라서 이제 조금 이제 단가는 그 단가 차이 나죠. 예, 예. 근데 뭐냐면 제일 중요한 건 껍데기보다는 예. 냉동기잖아요. 냉동기는 다 비슷합니다. 여기서 다 정비해서 가긴 하니까. 그렇죠. 당연히 정비하고 저희들이 설치 후 또 1년간 AS를 해드리는 거니까. 네. 뭐 그런 기계 부분은 네. 물론 기계니까 고장은 안 날 수는 없지만은. 여기에 써 있는 게 네. 이게 뭘 의미하는 거예요? 우리 MR. 자동차로 하면은 네, 그 자동차 MR. 번호. 이게 네, 번호? 그러니까 이게 MORU라는 것도 있고 네. 뭐 여러 가지 이게 있어요. CRLU도 있고. 이게 자동차 번호고 그렇죠. 야는 여기는 맥스 이제 최대 그렇죠. 중량. 예, 예. 이게 트레이드는 저거잖아요. 수입 수출이. 테러웨이트 이거는 맥스 그로스고 테러웨이트 네트. 네. 그다음에 이거는 안에 내부 용적. 용적. 예, 그래서 그게 이렇게 써져 있는 그렇죠. 거예요. 이렇게? 예, 예. 그러니까 최대 실을 수 있는 게 3,400kg까지 가능하다는 거고. 요거 자체 무게는 4,720kg. 4톤 예. 거의 5톤 가까이 되네. 예, 이게 이제 네트로 했을 때, 요거 빼면은, 요거 네트는 뭐예요? 빼면은 네트라는 게 뭐예요? 네트란 거는 이 무게를 뺀 순수하게 실을 수 있는 양. 예, 2,928. 우리가 1톤 차에 1톤 실는 거 그런 그렇죠. 예, 예. 실을 수 있는. 캡은 뭐 이거는 이제 캐파시티. 캐파? 예, 용량. 내부 용적. 내부 아. 67.3 큐빅메타. 큐빅메타라는 거 뭐예요? 예. 이렇게 큐빅 이렇게. 공간. 큐빅 예, 예, 사각형으로 예, 딱 예, 들릴 수 있는. 예, 예. 이게 꿀정보예요, 이런 게 꿀정보. 이걸 이제 메트로 할 경우에 67이고, 예. 피트로 할 경우는 2,370. 근데 사장님 얼굴 나오면 안 되죠? 예, 관계없습니다. 관계 없어요? 그럼 뭐 이제 지금까지 얼굴 안 나오게 찍었거든요. 예, 그렇게 하세요. 그냥 뭐 하시면 예. 되지, 뭐 설명하고. 하고, 슈퍼 헤비 최대. 그럼 야는 몇 톤짜리로 배송이 가요? 그러니까 이거는 이제 뭐 11톤 이상 트럭이나 예. 아니면은 트레일러나 그렇게 우리 옷을 알겠지만 괜찮아요. 예, 예. 여기 사장님하고 지금 양산에 지금 와가지고 하는 중입니다. 예. 그래서 예. 저희들이 이게 내일 모레부터 장마라니까 그렇죠. 빨리 결정해야 저희들 작업도 들어가고 이걸 저희 다시 도색을 할 거거든요. 네. 그러니까 이제 이게 저희도 도색해서 몇 놔두면은 연식은 어디 나왔어요? 여기 보면은 생산 연도가 2007년도 10월 달에 나온 거예요. 여기 보면 예. 2007년도 10월. 그러니까 요 데이트 매니팩처도 돼 있잖아요. 이거 잘하시네. 생산 연도입니다. 이건 아니고요. 요거는 이거는 별로 필요 없고. 뭐요? 인디피케이션. 아이덴티피케이션. 구분하는 그 자기들 그거 골남바입니다. 이게 저거 아까 차량 번호. 예. 그렇죠. 예. 오케이. 그 골남바입니다. 그래서 여기 써 있는 건 뭐예요? 그거는 이제 주의사항. 주의사항. 예, 주의사항. 어차피 뭐 내용은 아니까 껍데기하고. 예. 이제 제가 말하는 건 여기다가 등을 달고. 네네. 야가 몇 년, 진짜 10년씩. 이게 2007년식 2개하고 2008년식 하나. 잠깐만 이렇게 돼 스톱할게요.